ទីនេះវិទ្យុសំឡេងសហគមន៍បូរីអង្គរវិទ្យុសំឡេងសហគមន៍បូរីអង្គរផ្សាយចេញពីមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកតាំងនៅលើលេខ3271 South Chicken Road ក្រុង Roland រដ្ឋ North Carolina សហរដ្ឋអាមេរិកពីជួបសំឡេងសហគមន៍បរិយាកោជាសំឡេងប្រមូលផ្ដុំខ្មែរជុំវិញសកលលោកដើម្បីថែរក្សាការពារវប្បធម៌អរិយធម៌ទំនៀមទម្លាប់ប្រពៃណីនិងអត្តសញ្ញាណជាតិខ្មែរឲ្យបានគង់វង្សតរៀងទៅកម្មវិធីផ្សាយរបស់សំឡេងវិទ្យុសហគមន៍បរិយាអង្គររួមមានព័ត៌មានជាតិបទពិចារណកថានិងនីតិផ្សេងផ្សេងដូចជាប្រវត្តិសាស្ត្រសង្គមវិទ្យាអប់រំសាសនាវប្បធម៌នឹងនីតិវេទិកាសេរីលក្ខនឹងលក្ខខ្ញុំកណាខ្ញុំបាទអោកសៀមសូមនមស្ការចំពោះព្រះថេរានុថេរៈគ្រប់ព្រះអង្គជាទីសក្ការៈសូមជម្រាបសួរលោកអ្នកនាងនិងមិត្តជាអ្នកស្ដាប់វិទ្យុសំឡេងសហគមន៍ប្រេងកោជាទីគោរពរាប់អានពោទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសុខៈបលៈសូមមានដល់ប្តេជ្ញាគុណចាស់គ្រប់ព្រះអង្គនិងលោកអ្នកនាងឲ្យបានចាប់កាលចប់វេលាតរៀងទៅកុំបីអខានឡើយលំដាប់តទៅនេះខ្ញុំកណាចំបាទសូមជូនកម្មវិធីផ្សាយប្រចាំថ្ងៃពុទ្ធ8កើតខែពិសាឆ្នាំរកានុបស័កពុទ្ធសករាជ2560តើនៅថ្ងៃទី3ខែឧសភាគ្រិស្តសករាជ2017កម្មវិធីផ្សាយថ្ងៃនេះរួមមាននមស្ការព្រះរតនត្រ័យសូមសិលព័ត៌មានជាតិព័ត៌មានអន្តរជាតិសេចក្តីរាយការណ៍អំពីសកម្មភាពនៅសហគមន៍ព្រៃអង្គរនិងបិទកម្មវិធីផ្សាយដោយនាទីអានប្រវត្តិសាស្ត្ររបស់លោកខ្នាតចុកពីទីក្រុង Charlotte រដ្ឋ North Carolina បាទជាបន្តទៅទៀតនេះសូមលោកអ្នកទទួលព័ត៌មានរឿងជាតិនិងអន្តរជាតិរាយការណ៍ដោយនាងមានសម្បត្តិពីទីក្រុងភ្នំពេញជាអ្នកខ្ញុំសូមអរគុណនៅពេលនេះអ្នកខ្ញុំសូមជូនព័ត៌មានសំខាន់ៗប្រចាំថ្ងៃជាមុនសិនលោកហ៊ុនសែនលោកចៅទោះជាប់ពន្ធនាគារដោយការបញ្ចេញមតិក្នុងទីវាសាព័ត៌មានតុលាការក្រុងភ្នំពេញចេញវិការចាប់ខ្លួននាយករងវិទ្យុអាស៊ីសេរីលោកជុនច័ន្ទបុត្រក្រសួងហត្ថលេខាប្រកាសទទួលស្គាល់នូវប្រធាន3រូបរបស់គណៈបកប្រឆាំងលោកកឹមសុខាប្រកាសស្វែងរកថវិកា2សែនដុល្លារដើម្បីយកមកបម្រើការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់កូរ៉េខាងជើងហើយកូរ៉េខាងត្បូងថាជាឆ្កែបម្រើអាមេរិកទីភ្នាក់ងារអាតូមិកយូអិនថាកម្មវិធីនុយក្លេអ៊ែរកូរ៉េខាងជើងគឺជារឿងដ៏គួរឲ្យព្រួយបារម្ភខ្លាំងនាងខ្ញុំសូមជូនព័ត៌មានពិសាដើម្បីអបអរសាទរទិវាសារព័ត៌មាននៅក្នុងប្រទេសរបស់ខ្លួនលោកហ៊ុនសែននាយករដ្ឋមន្ត្រីកម្ពុជាបានសម្រេចលុបចោលទោសជាប់ពន្ធនាគារដោយការបញ្ជាមតិពីក្រមព្រហ្មទណ្ឌយោងតាមលិខិតអបអរសាទរក្នុងទិវាសារព័ត៌មានចំនួន4ទំព័ររបស់លោកហ៊ុនសែនដែលបានផ្សព្វផ្សាយកាលពីថ្ងៃម្សិលមិញមុនទិវាសារព័ត៌មានមួយថ្ងៃនៅថ្ងៃនេះបានដឹងថាដោយមើលឃើញពីភាពចាំបាច់និងសារៈសំខាន់នៃការបញ្ចេញមតិសេរីភាពសារព័ត៌មានរដ្ឋាភិបាលកម្ពុជាបានសម្រេចលុបចោលជាប់ទោសពន្ធនាគារនៃបទបរិហាកេរ្តិ៍ជាក្រុមប្រមទ័ននិងធានាថាមិនមានពលរដ្ឋណាម្នាក់ត្រូវជាប់ពន្ធនាគារដោយសារការបញ្ចេញមតិឡើយ។
ในการปุจิยมีซาปอดเบนเชียดอันตรายเชียดจำนวนประมาณร้อยสามสิบองค์เพียรกับปงรำนาการสับสายในขนมประเทศกัมพูชีในทั้งไงติใบอุสเพียรได้เชียดทั้งไงติเวียซาปอดเบนสกอลโลกเลือกตีดับประมุ่ยการปรบติเวียปอดเบนจะเรียกรอดชนะดับใบดุสตุยสตรีเพียรในการปัจจัยมันเตะทีนี้บางกลุ่มเพียรสตรีเพียรซาปอดเบนขนมการสมัยก็ได้อาภิวัตสกอลโลกประกอบด้วยเจดเพียรจมูกนิ้วในขนมติเวียซาปอดเบนในเรื่องไงนี้โลกเกี่ยวกันรัฐมนตรีกระทรวงป้อดมิตรบาชลายตอบจมวยสมนวนเนี่ยกระแซดจมวันเรื่องลงจนจันบัตหานึกจะเรื่องระบอบตลาการรับสารบอลมิ้นใส่เปลี่ยนกระสุนจับตังพิชนำเตยอะไรในการจะแจ้งยังไปยู่โอปลายอย่างเนี้ยจะแจ้งเนี่ยจังคือบางทีจับไปนายยังดังแน่นต้องแจ้งคือมันเนี้ยแบบมันรัฐบาลแต่โอปลายเรื่องจังคือมีการตบไอ้คนแต่ทำไอ้กระสุนจับตังพิชนำเตยไหมเรื่องเนี่ยแต่แซดปลอมโจนั่งทำน้าเจ้เนี่ยแต่แซดมีปีแบกการปลอมนี่ตีมือไปยังปลอมในท้องสังคมเงึดนั่งยังเตยปลอมครูนปันใต้ขนาดปลอมจะมาเนี่ยเท่ามินสกัดอันนั้นก็จะกัดเบาปลอมนั่นคือจะดึงเซ็งปันใต้เอาถาโต้เอ็กซ์ยังดังนั่นคือสายไปเลยเนี่ยฉบับที่ที่เขาตัดตัวดังนั้นถึงนะปันทำน้าจะมาเนี่ยเท่ามินสมัติกัดเกมได้ปลอมนี่ta mẹ tên tất cả này nên dương lên cả lực lời nam mô tử lưu này mà sao tất cả các cô bằng bằng mà khóc được các cô thành lúc nằm bây giờ bò làm gì à thì đại bà làm ở nhà thâu miên sản mặt cái chết sắp mà sao Amerika cũng đặt nó mong à thì rô kia ở bà làm ở nhà thâu miên sản mặt cái chết nên sao Amerika đây cái xua chụp ăn Amerika cần chân đấy bà làm ở cái cục cái mai cái cục nhầm đằng cái đấy bà này thì không còn là dây chân cái phần hai vì mình phi có bà làm rồi mới có đau nhẹ nón tay ยังที่ยังสลายเนี่ยสลายเกลือแบบยังเกลือตัวดังนั้นนะขนมแม่ครูจะรำเต้ครูตายเมนูพออย่างไม่จุกคนเนี่ยตายแต่กี่ตู้เต้จะบวชเนี่ยเขาเป็นมาแค่คือการบัดล้อมคือจะการทองนั่นคือบัดยิ่งบัดล้อมไว้เขาคือทองปัญหายิ่งบัดล้อมจะมวยสังคมหนึ่งยึดยิ่งบัดล้อมได้กะไรนะได้กรมได้ยิ่งเคยท่าเวียบปรึกคือเขาดับไอ้นั่นยิงแต่ตะลำครัวนี่ดับใบสวัสดิ์คนยิงดับใบตัวมาก่อนเมียนเขาเนี่ยนะแต่ยังปีนจะมุ่ยมุกอันยาทอมสมัติใกล้จะตะลำนะตอนยาทอมมีสมัติใกล้จะงอสุนทรไอ้น้ำต้อนตาสไลพีเบอร์ซาปอมีปัจจุบันอย่างไรเนาะสู้คนไหนดังคือยังจังจึงเนี่ยกระแสตุ้งแตงพุกลูกหรืออย่างอันบานห้าหกสิบปีแห่งจังนั้นนะแต่ไปยังใช้ยังหนึ่งเราประเทศบอสจังมันคำทาติดกรอยนี้ยังรีบจำกรมการเงียคือมันไตรกระทรวงปอนเมียนมันไตรคางในนั่งมันคางองค์การกลุ่มสิวลแต่ตัวคางทางพัฒนาปอนเมียนนั่งสุดสมาคมเนี่ยกระแสยังประชุมเฮ้ยแต่ไปยังเรามูลบอสเราประเทศบอสเขายังรีบจำกรมแต่ไปเธออย่างนั้นแต่ไปให้จัดตัวเก็บบานเราจะไม่ยืดกลุ่มรุ่งชบาล้อมันยังสมตะคังยูนิสโกหรือตะคังไอ้ยังที่จุดสปอนเซอร์ไปโปรยยังตะตัวมันนึกมามาลอยประเทศไอ้แมนจึงต้องทำนะยีรุ่มสไลเพียบซาปอนเมียนคือบ้านสำหรับชุบพวกปฏิจุนต่างๆปัตย์ตอนนักมวยเมียนวิจิตรแวะมวยอันวิจิตรแวะโดยใช้สำคัญเห็นยีมันนี่คือฟัดเช็คคิงคือบ้านในท่าประเกยยีปอนเมียนเขาแต่ไม่เรื่องแต่เจตเอาเกยได้มันนี่การตะไคร้หน้าเข้าไคร้หน้าทั้งที่สำคัญแล้วขณะการบอกชนกันในขัดเจ็ดมาแล้วให้ไปเจียวรถก่อนคือคลายไปที่เนี่ยคาปอมเรียนตามเฟซบุ๊กเองจังตามหนุ่มเรียนปัญหาไอ้เจ็บก่อนเรียกากลุ่มก่อนตัวตัวเรียกากรมแต่ผมปองสิบเก้าไอ้เป็นรถไซไอ้ประตูตัวซื้อไอ้เป็นคนยืนรอนะคือปัญหาก็บารมพักคือการได้ยอมมาเตะการโยนขึ้นบอลไอ้เตะเจี๊ยบรถกาสุดท้ายยังโยนทำปัญหาวิมินปีมวยการสายปอนเมียนดาวอาเจตนะกับเห็นชอบสายปอนเมียนมีน้ำสมเสมอแรงเว้ยมวยการสายปอนเมียนดาวเขาดาวเจตนะนั่นเป็นห้าปีนั่นครับเนี่ยใช่เราปอนเมียนเฟอร์ยืนชันไอ้ดำกระตาปอนกระดำสายสายปอนนะเราไปได้ปอนเมียนเฟอร์ยืนการล้างชันไอ้ดำกระทำปากปอนปากปอนคือบานในทางนี้ทุนตียังเนี่ยสับสายนี่เป็นการอ่อนเตยกันจะแรงเชื่อยืนเตยจะแรงเชื่อยืนเตยยังให้บานทางนี้กระแสเต๋อปูทางใต้นี้ดับไปกันนะเนี่ยเฟกนิวจะปรับแต่นั่นจะเฟกนิวบำจังให้ทุนยึงเนี่ยกระแสนั่งเลือกการลงกับเลยนี่ในซื้อแตงผีพบลูกในประเทศแต่ยังให้ประเทศเชื่อเดือนประเทศแต่มีเพียงตะไคร้ครั้งตัวในตีเนี่ยกระแสแค่แกจะใส่เหล่าเฟย์ยูนั่งจังให้บางยังเธอประหยัดนะเธอประทายยึงมันช่วยปรังเนื้อเต้มันช่วยบำบัดเฟย์ยูที่คือทุนยึงเนี่ยกระแสต่อได้เจเนตัวกุศลนะ
บัดไม่ได้แม่นะเอ๊ะบัดไม่ได้แม่ยังมัดบ้านนี้ทําการหาทางนี้เพิ่นยูนะบ่ที่เฮาเก่งใหญ่ท่าเอาแล้วร้านตกเพียงงบมอยเนี่ยเพิ่นจะแพ้ทางงบตะปีเนี่ยดอกอันนั้นไปหาตัวเองนั่นតុលាការក្រុងភ្នំពេញបានចេញសេចក្តីការចាប់ខ្លួននាយករងវិទ្យុអាស៊ីសេរីលោកជុនច័ន្ទបតសេចក្តីសម្រេចនៅក្នុងដីកាបង្កប់ឲ្យចាប់ខ្លួនដោយអង្គការអមតុលាការដំបងក្រុងភ្នំពេញលោកសៀងសុកនៅពេលនេះគឺធ្វើឡើងស្របពេលដែលពលរដ្ឋអញ្ញារងមួយរូបបានបញ្ចប់ការសាកសួរនៅឯកសារដែលជាភស្តុតាងដល់បន្ទុកមួយចំនួនរបស់មេធាវីការពីក្តីលោកជុនច័ន្ទបតកាលពីថ្ងៃទី2ខែឧសភាដីកាបានចេញដោយលោកសៀងសុកពលរដ្ឋអញ្ញារងនៃតុលាការដំបងកាលពីថ្ងៃម្សិលមិញក្នុងថ្ងៃតែមួយស្ទួនគ្នាចំនួន2ដងនេះនៅចំថ្ងៃដែលតុលាការតម្រូវឲ្យលោកជនច័ន្ទបតចូលបំភ្លឺជុំវិញបទចោទថាផ្ដោតសេចក្តីប្រកាសដោយពួតកុហកបន្លំខ្លួនចូលពន្ធនាគារព្រៃសរដែលការបង្កប់ឲ្យចាប់ខ្លួនដែលចេញក្រៅបញ្ចប់ការសាកសួរមេធាវីតែប្រមាណម៉ោងនៅថ្ងៃទី2ឧសភាតំណាងអង្គការលោកសៀងសុកបានបង្កប់ឲ្យកម្លាំងសន្តិការចាប់នាយករងវិទ្យុអាស៊ីសេរីផ្នែកភាសាខ្មែរភ្លាមភ្លាមដែរក្រុមសារនៃដីកានេះក៏បានបង្កប់ឲ្យលោកជុនច័ន្ទបតត្រូវបង្ហាញខ្លួននៅចំពោះមុខអង្គការអមតុលាការក្រុងរហូតដល់មានការសម្រេចថ្មីប្រាប់ក្រុមអ្នកសារព័ត៌មានក្រោយពីបញ្ចប់ការសាកសួរមេធាវីការពីក្តីលោកជុនច័ន្ទបតគឺលោកដឹងវិបុលបានដឹងថាអ្វីបើកូនក្តីរបស់ខ្លួនដែលជាប់ពាក់ព័ន្ធក្នុងសំណុំរឿងព្រមរាល់នេះពុំបានទៅដល់បន្ទាប់ប៉ុន្តែលោកបានដាក់ឯកសារដល់បន្ទុកគ្រប់គ្រាន់ហើយតាមនីតិវិធីការសាកសួរនិងការទទួលយកឯកសារដល់បន្ទុកគឺប្រើរយៈពេលជាង1ម៉ោងកាលពីថ្ងៃទី2ខែឧសភាក្រសួងមហាផ្ទៃបានបញ្ជាក់នៅថ្ងៃទី3ខែឧសភាឆ្នាំ2012នេះថាតបតាមការស្នើសុំរបស់លោកជឹមសុវត្ថិប្រធានគណៈកម្មាធិការបច្ចុប្បន្ននៃគណៈបកប្រឆាំងមកកាន់ក្រសួងមកផ្ទៃនេះពេលកន្លងមកក្រសួងបានទទួលរួចហើយនៃសំណើសុំអង្គលក្ខន្តិកៈរបស់គណៈបកសង្គ្រោះជាតិដែលសមាជិកពីសម័យគណៈបកបានធ្វើស្ថានកម្មលើប្រកាស47ថ្មីទៅជាប្រកាស47ថ្មីមួយនៅបានអនុម័តការតម្រូវលេខរៀងចំពោះទី10ទៅជាចំពោះទី9វិញក្រសួងបានបញ្ជូនទៅកាន់គណៈកម្មាធិការបដិវត្តនៃគណៈបកប្រឆាំងអំពីការទទួលស្គាល់លក្ខន្តិកៈនេះគឺបញ្ជាក់ថាក្រសួងបានទទួលស្គាល់ជាផ្លូវការនៅសមាជិកអនុប្រធាន3រូបរបស់គណៈបកនេះដែលមានរូបលោកស្រីមួសសុខួររូបលោកប៉លហំនិងលោកអេងឆៃអៀងកាលពីថ្ងៃទី25ខែមេសាកន្លងទៅគណៈបកប្រឆាំងបានរៀបចំសមាជិកវិសាមញ្ញលើកទី3ដែលសម្រាប់កែប្រែជាថ្មីម្ដងទៀតនៅលក្ខន្តិកៈរបស់ខ្លួនត្រង់មាត្រា47ថ្មីស្ដីពីការជ្រើសរើសអនុប្រធានគណៈបកប្រឆាំង3រូបលោកកឹមសុខាប្រកាសស្វែងរកថវិកា2សែនដុល្លារដើម្បីយកទៅបម្រើឲ្យការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងស្នើអ្នកគាំទ្របរិច្ចាគថវិកាសរុប2សែនដុល្លារទៅឲ្យអ្នកអង្គការបោះឆ្នោតជា40000នាក់ដែលត្រូវចូលជើងគ្រប់ការិយាល័យបោះឆ្នោតទាំងអស់នៅកម្ពុជាអំឡុងពេលបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់នៅថ្ងៃទី4ខែមិថុនាឆ្នាំ2017ខាងមុខនេះមេដឹកនាំគណៈបកប្រឆាំងអំពាវនាវដល់ប្រជាពលរដ្ឋកម្ពុជានៅក្នុងសហរដ្ឋអាមេរិកសម្រាប់ការគាំទ្រផ្នែករដ្ឋវិធូខ្លាំងតែកាន់វងមនុស្សនៅរដ្ឋ Massachusetts លោកកឹមសុខាបាននិយាយថាពួកគេបានស្នើសុំឲ្យពួកយើងនៅពេលដែលជឿឈ្នះនៅអ្វីដែលយើងនឹងធ្វើពួកគេដឹងថានេះគឺជាកម្មវិធីនយោបាយរបស់យើងតើអ្វីគឺជាវិធីការនយោបាយអន្តរជាតិតើអ្វីគឺជាវិធីការនយោបាយសេដ្ឋកិច្ចវាមានន័យថាប្រហែលជាពួកគេមើលឃើញថាយើងនឹងដឹកនាំប្រទេសនេះកាន់តែឆាប់ហើយមើលទៅនេះបញ្ជាក់តាមការជប់ផ្សាយពីសារព័ត៌មានភ្នំពេញប៉ុបផ្សាយជាភាសាអង់គ្លេសសំណាក់មជ្ឈមណ្ឌលព័ត៌មានអន្តរជាតិវិញកូរ៉េខាងជើងហើយកូរ៉េខាងត្បូងថាជាឆ្កែបំរើអាមេរិកមិនទាន់ឆ្លើយតបទៅនឹងការចង់ជួបរបស់លោកត្រាំផងកូរ៉េខាងជើងបែរជាហ៊ានប្រើសម្ដីថ្លោះទៅកាន់អាមេរិកទៀតដោយកូរ៉េខាងជើងហៅថាដឹកនាំការពារសន្តិសុខជាតិកូរ៉េខាងត្បូងថាជាឆ្កែបំរើអាមេរិកក្រោយពេលដាក់ពង្រាយខែលការពារប្រឆាំងមីស៊ីលកូរ៉េខាងជើងយោងតាមការជប់ផ្សាយពីសារព័ត៌មាន IB Times កាលពីថ្ងៃទី2ឧសភាបានដឹងថា
เปียชีประมาททุกวันทุกวันนี้เตรียมบางส่วนเลยแก้หันตุ่มปัวโฆษณาผจญจังเคลียร์นิสสมดังดอตีประสาทสกจีระบอกเกาหลีหางถกบ้องได้ทั่วกิจการสันเดียตามสายโทรศัพท์จีบวยตีประสาทสกจีอเมริกาปิศาจประดามมดเตรียมปีปฏิบัติการจงเวงปป้อนขาดกาเปียมิซิลวิธีการระบอกเกาหลีหางถกบ้องนางอามบริยิตฟรานอเมริกาเปียปิการเชียนเปียนนามวยปีเกาหลีหางเชื่องได้ไม่แม้ดังน้องวัยเขมรหลบกิมจงอ่อนที่พนักงานอาโตมิกอยู่อันท้าการวิทยุนิวเคลียร์ก็ได้การเชื่อมคือยูเรนครูถนัดดอกกล้วยเปลือบรมในยุติพนักงานอาโตมิกระบอองการสาวิจิตเตอร์บาลในจีแทบสัญญาจิตใจได้บังหันท้าก็ได้การเชื่อมมันเหมือนชุบการวิทยุนิวเคลียร์ระบอกล้วนคือเจียกากองบอลทบผัดมุ้ยจอมพุทธศักดิ์กรมอันตรายจีนสเดชแหล่งการปีตีพนักงานทำโปลอาโตมิกอันตรายจีนนี้คือตระบาลฝนล้างจอมทำไมแต่เมื่อในแนววิพีอเมริกบาลในจีแทบรูปเพียบปีการระนอบบานมองหันท่าก็เดียขันเชื่อแต่บอลโตสกาวเพียบหนังสะอาดน้อยเคลียร์ระดับอาการในโยตีพเนียงเงียทำโปลอาโตมิกออนตระเชียบบานแทงทามนี่คือจีเรือกล้วยปรบรอมบอมพอดฮาวได้เหมือนไอ้ชกทว่าแต่การก็เดียขันเชิงตีปันแต่รอการบองหันบานเหมือนเชียทามก็เดียขันเชื่อกับปงเมียเพียบบริจมรันข้างภายในการอีกทีน้อยเคลียร์ระบักลวนมนุษย์จีจานเนี่ยบัดบางจีวัดขนงหันกาทุกกรอบไปแต่ทั้งหมดในจิตสถานตูดอามเล็กในขนงประเทศอาการิสถานสาปอดเมรอยเตอร์บานชบใส่ถากาทุกกรอบใบนี้บานเวียประหารระบาดมวยจมลจิตสถานตูดอามเล็กในปริเวณอาเกียมวยได้ปราบพระได้กรมเพศกากรรมระนองดอยอังกัสถิสัญญาอาตลองติดขังกัดได้หายกระทานนาโต้ขนงที่กรงกาบลมนุษย์จังติดดับเนี่ยบานสลับในโรงบุหารตีเนี่ยเงียบบานเฉียดหาเพื่อที่จะก่อครอบใบอัตเขตมวยรูปบานเวียประหารเดือดบูรยนหน้าโต๊ะจิตสถานตุลาไม่กับใบตีเลียนมวยกันไหลในที่ครองการบนจับคือมนุษย์ปราเนี่ยแนววัฒน์ทุนจิตรักทางปฏิบัติการประช่างเพื่อที่จะการมวยในทางปฏิบัติรังตีพเนจรเงียบป้อนดิมเชนซินหัวบานจบสายทามนุษย์ประเมียดบานจับคนหนึ่งคือนักปฏิบัติการประโยชน์ประช่างนักสกังมาเพียบเพื่อในเวลากำมวยดับบานทุนล่างการปิดไงมันจะไม่ยากน้องที่ขนมจำนวนใบเนื่องอาวุธทุนทุนจิตร้างตราบานรับออกของใดปฏิบัติการได้เฉียบหายมวยในการจับดามการเงินเสริมการดับบอกรองประเดี๋ยนี้ดับบอกที่ขนมปาริสได้ทุนล่างตั้งการปิดไงตีประมาณไม่ขามินะดังดาวในการโจรวมสาการปีสำนักมันไตรโพลิยูติทอนในขนมที่กังปาริสของใดชาสำหรับปอดเมียนชีตปอดเมียนชีตเป็นนิบานชีนโจมดอยที่บัญชาพาวิเนียงชมเมียนสมบัติสมองก้นส้มกรบลีมาไทยนี้คือมาชมบริการอัมพีสกรรมเพียบในแบรนโกคือการปิดไงโจชนำมาไปประบายมาไปประบุสามสับกันเราวันนี้คือมาชมทะเลมาคุณเกียรติปารมาจุปโลกเนี่ยได้บานมาช่วยดำสลอเพื่อจราจรมาปิติครองชาลอดในมีใจตู้จกเข้มเจียประเทียนนู้หายนึงใส่จำนานใหญ่มาปีจอดชาลูกแจมใหญ่เจดามมองโพนมาปีจะสันเวลมาปีฟลอริดากับบ้านช่วยขนาดไหนแต่ออกคะแนนเกี่ยมาร์หนึ่งเรียบรอบชมวยออกประมาณตีไปประมาณสกอร์ประมาณจำมาโจมเตียนคันไตไปตู้อย่างนากระร้อยคือลูกเนี่ยบ้านมาโจรวมบอลโตรชน้ำสะสมสะสมดำสลอตตัวเพียวตึงนู้นปีใบไทยนั่งเกียร์ราบาดคืนทายยืนจำนายลงเนี่ยบานจำนายลุยกะตัวดำใบเฟิร์มหอบนกอดจานคณีสเตอร์แต่ถึงออกคณีบาดนี่เกียร์สเพียบมวยได้ทุยเอายืนดังทายยืนเมียนทอสามกีคณีมูสโกคณีนาบรังโกลอนาบาดสมออกคนมาลองตีดมาจะทำไมมันต้องเกียรติจำบาทสมอานสมบัติโลกฮอสไทยปีกรองแดนบริรัฐคณิติกตในโลกบาลพญาปัจจัยมโจรวมขนมบอนโจจำนี่เกียรติทำไมมันต้องเกียรติบาทอ่านให้อ่านเกียรติใครลูกเนี่ยประมาณสลับแดนบริไงตีมาภายปีแค่บ้วนคือสกายปีปอนดับปรมปีเกี่ยมาชมกรุบสู่สกตุกดอลุหมประเทียนนั้งสะกะไรจังอ๋อแต่สกตุกอย่างนาได้จำในเกี่ยมาเป็นคือสกตุกจะธรรมดาตีเกี่ยมาจอกสดายดอลเป็นบาท
ติโจรุมขนมปฏิบันโจชงามเนวแอบไรอังโกพร้อมแต่มันพุทธิพิเศษแต่ยมบาทกบาลไรอังเกปัจจัยดำใบเจียวประพุทธรูปปีกรมกุศลบอกยมบาทหนึ่งเม็ดแพะได้เนวภูมิพองระบองจีมวยบานปัจจัยโดยเมียนรีเนียมคางกรอมนี่มวยบาสิกาบูนอนดับเวลาอีบาสิกาเยโตมาภัยดลาใบลูกสมบัติยินนึงเนศัยมองกินทูสามสับดลาบุญลูกดีสมเอ็ดนึงเนศัยนายซีมพร้อมเตียงโกเตปีมาภัยดลาพรำเนศัยคุยสิเกมหนึ่งโกนใส่ดับเวลาประมวยเกมบาทไทเทสหนึ่งเพียเยไทกุยเคียงหนึ่งโกนประไทกีเซนหนึ่งโกนใส่ไทลินดาหนึ่งร้อยดอลลาร์รวมทั้งอ๋อบานหนึ่งร้อยเก้าสิบดอลลาร์หนึ่งคลายเตือนสนาวได้ดับเวลารวมทั้งอ๋อปีร้อยดอลลาร์ดูชนะโซมลุกอมช่วยตอบดำนังจะโกนสมบัติมวยโต้ดำใบอ้อยเนี่ยได้เมียนเสถียรกีจะทลานังอนุโมทนีนบอนรบปุกวาดพองกูผมกูสมหลุมประนัยอภัยตุดัลกิมาดพองหนึ่งสมจูนโปหลุมพร้อมเตียงฉะการายเตียงอ้อมันซับจำรานโรคตะตัวเตียนเมียนบ้านหายสมอ้อยบ้านอายุเวงเจียงรอยชนำกรบกรบคณีกลมใบหะขานลายสมจำเรียบเลี้ยจูบคณีกลายกลายเตียดปีเกียมบาทไทยฮัสรถคณิติกิตมาสมากลโลกไทยฮัสดำเมียนกำหนดช่วยเปียวเนียวเรียนเกียรติบางโอนดำใบอนุโมทนีกสารนิมาสมโลกอนุโมทนีนักสารพาร์ตวันถึงหลายแดนลูกบ้านโบจีชมพูว่าบริอังโกอย่างนี้มาชมลูกปรัชนาอย่างนั้นอย่างนั้นบ้านสำหรับอย่างนุยานุกรมใบอักขานลอยปีโลกบุนิสินในกรงซานเลียนโดรัฐแคลิฟอร์เนียมันมีอะไรจานเตโลกสเซธา100ดอลลาร์บริดจ์100ดอลลาร์มาร์กซีน Thank you for all your hard workบาทสมกุลลูกบุญเส้นอัศรัยจันทร์แสดงบาทปีรัฐแคลิฟอร์เนียบาทสมจุนโปชามทำไมสลายสู่สลายจิมกุลครบครบรูปครบครบอัตมามีสวามีเพียรเยี่ยนโกนจ่าแตงอ้อมาสมบัติสบายออกคนบาทปีลูกก็ท่อนเอากรองซานโฮเซรัฐแคลิฟอร์เนียบานเสียยังเด็กชายถ้าปนซื้อดาวสกเดตรีอ้อจะคลังแต่บานตัวตูลเตียสนาวดายบรังโกดลอกัวอ้อยเสือระบายยิงสมอ้อยโจชนำเนื้อบรังโกดอบวอเนื้อเปลือกหมกนี้บานประกอบเนื้อจุกใจสวัสดิเพียบฤกษ์เกะกายโลกเลินรูปเวียงบางปนยิงตัวพลื้ดาวก็ได้นักรลึกปีบ้องก็ทนมันไทม์สมสู่สกทุกบางโอนมันไทม์สมสู่สกทุกโอนสรุนพองไงตีดับรมปีเมษาชนำปีปอนดับรมปีมาสมกุลบางก็ทนในบ้านจุยเตียสนาวได้ดับดอลลาร์มหาสมกุลสมจุนโปบ้องในกรุซาบ้านประกอบโดยสกเรศสกเรจิมรานต่อเรียนเต้าปีลูกจุงลีโตรงโตเอปรอยฟิตตินทูเกมาร์ชมุกจุงลีสมเลิกได้กรุบมักดอลประเทียนสะกุมแรงโกจิตีกรุบรับอ่านนึกนองสมบทนิโอนดะพระฮกสับดลาสมบองจัดแจงโดยต่อเต้าหาสับดลาสำหรับโจบอนทูสเปียนดับดอลลาร์สำหรับเทศนาวดายแบรนโกคิมโซมจำเรียบดอลลูกประเทียนจุยพญาบันสมาชิกสถาปนิกสหกรมแบรนโกดอลชมพูนสไลชมพูจิสุยเซงมิโซซอกมิโซวีระซุนมุติเอชมพู
Mrs. Sok Saren Hom, Mr. Im Sok Kha, Mrs. Christina Hom, Miss Malisa Hom, daughter, Mr. Kanata Hom, son.ដូច្នេះសូមលោកប្រធានជួយផ្ញើមកអាសយដ្ឋានខ្ញុំក៏បានចាំខ្ញុំយកទៅឲ្យគាត់ឬក៏អាសយដ្ឋាន Mr. Mrs. Sok Saren Hom ក៏បានទីបញ្ចប់ខ្ញុំសូមលើកដៃបួងសួងដល់អស់ទេវតាក្នុងឱកាសចូលឆ្នាំថ្មីតាមជួយថែរក្សាដល់ខ្មែរយើងគ្រប់គ្រប់គ្នាព្រមទាំងគ្រួសារលោកប្រធានផងសួស្តីឆ្នាំថ្មីពីខ្ញុំជួងលីតរ៉ុងតូសូមអរគុណបាទលោកជួងលីដែលបានផ្ញើបច្ច័យមកជួយប្រសាងស្ពាននិងចូលបុណ្យនិងទេសនាបដីផងនេះបាទសូមពរទាំងឡាយ4ប្រការយុវណៈសុខៈបលៈសូមមានដល់លោកកុំបីអខានឡើយសូមអរគុណបាទអាពីប្រទេសបារាំងវិញលោកហ្គើអង់ដ្រេក៏បានផ្ញើបច្ច័យ50យូរ៉ូមកចូលក្នុងពិធីបុណ្យនេះដែរលោកបានសរសេរថាសូមជម្រាបមកលោកអោកសឿមប្រធានសហគមន៍បារាំងកោជាទីរលឹកខ្ញុំងៅអេងឡាយហ្គើអង់ដ្រេព្រមទាំងភរិយាសូមអបអរពីចម្ងាយដែលបានទទួលការអញ្ជើញតាមលិខិតពីអស់លោកគណៈកម្មាធិការប្រតិបត្តិតែដោយនៅឆ្ងាយពេកមិនអាចទៅចូលរួមបានក្នុងពេលដ៏សំខាន់នេះសូមភ័យទោសចុះខ្ញុំសូមផ្ញើមកជាមួយលិខិតនេះនៅប្រាក់50យូរ៉ូដើម្បីជាវិភាគទានផ្សេងៗព្រមទាំងសັບសាធុការពរដល់សមាជិកទាំងអស់នៃសហគមន៍រែងកោយើងឲ្យបានប្រកបតែនឹងសេចក្តីសុខចម្រើនតាមដោយពុទ្ធពរទាំង4ប្រការគឺអាយុវណ្ណៈសុខៈបលៈកុំបីក្លៀងក្លៀតឡើយពីវិលជីវថ្ងៃទី14ខែមេសា2017អត្តលេខាអង់ដ្រេកៅសូមអរគុណលោកអង់ដ្រេកៅបាទជាតារាលោកតែងតែជួយឧបត្ថម្ភគ្រប់គ្រងនៅរាល់កម្មភាពនេះរបស់យើងខ្ញុំបាទសូមលោកប្រាថ្នាយ៉ាងណាយ៉ាងណាសូមបានសម្រេចយ៉ាងនោះយ៉ាងនោះកុំបីអខានឡើយបាទចំណែកលោកប្រសើរពេលពីរដ្ឋរ៉ូតអៃឡែនលោកក៏តែងតែឆ្លើយតបនៅគ្រប់ការពៀវនីរបស់យើងខ្ញុំខ្ញុំប្រសើរពេលនៅរដ្ឋរ៉ូតអៃឡែនខ្ញុំសូមអរគុណចំពោះ invitation ចូលឆ្នាំខ្មែរឆ្នាំ2017សង្ឃឹមថាឆ្នាំក្រោយនឹងមានឱកាសទៅសូមបេតូជាមុនពីខ្ញុំប្រសើរពេល10ដុល្លារថ្លៃសៀវភៅ10ដុល្លារផ្ញើជាសមាជិកលេខ97ក្នុងសៀវភៅបាទមានសេចក្តីខ្លីតែប៉ុណ្ណឹងសូមអរគុណលោកប្រសើរពេលបាទដែលលោកបានផ្ញើមកជួយទេសនាដីនឹងចូលឆ្នាំផ្សេងៗនេះសូមលោកប្រាថ្នាអ្វីក៏បានសម្រេចដូចសេចក្តីប្រាថ្នាពរទាំងឡាយ4ប្រការអាយុវណ្ណៈសុខៈបលៈសូមមានដល់លោកប្រសើរពេលនឹងគ្រួសារនឹងកូនចៅទាំងអស់បានសុខចម្រើនតរៀងទៅកំបីអខានឡើយបាទចំណែកលោកគឹមសាយសាំងពីក្រុងប៉ាមេតូរដ្ឋផ្លរីដាលោកក៏បានផ្ញើ10ដុល្លារមកជួយទេសនាបដីដែលជាមិត្តរបស់ខ្ញុំបាទមិត្តចាស់យូរហើយបាទហើយមិនដែលបានជួបគ្នាទេតែខ្ញុំបាទបានផ្ញើទេសនាបដីទៅលោកក៏បានជួយ10ដុល្លារសូមអរគុណលោកគឹមសាយបាទសូមអញ្ជើញមកលេងជាមួយយើងចំផងបាទយើងចាស់ហើយតែសូមជួបគ្នាបានយើងតិចបាទសូមអរគុណបាទដល់លោកដែលបានជួយគ្រប់គ្រងបរិយាកាសយើងនេះសូមលោកបានសម្រេចដូចសេចក្តីប្រាថ្នារបស់លោកផងចុះបាទខ្ញុំបាទអស់សេចក្តីនៃសម្បត្តិរបស់លោកហើយក្រោយពីនោះខ្ញុំបាទក៏បានទទួលបច្ច័យ500ដុល្លាររបស់លោកសម្រាប់សុខនៅក្រុងដើមរដ្ឋ North Carolina បាទលោកបានចូល500ដុល្លារបងសមាជិកពីពោះពីមុនលោកបានបង500ហើយឥឡូវនៅខ្វះតែ300ទេបាទខ្ញុំបងបន្តបន្តដូចជាលោកសម្រាប់សុខចឹងទៅលោកអ្នកណាដែលមិនទាន់បងសូមមេត្តាជួយបងដើម្បីនឹងយកថវិកាមកប្រើប្រាស់សម្រាប់ជួសឆាយប
บาดในการนี้ในการสมัยนี้เกี่ยวบาดหนึ่งลูกหมอกสมเด็จกบาลสะตรุตรายชูเพลาหนึ่งก็ปุ่ยไดโลจีไอกระต่อเพื่อขี่มือสันดำใบหนึ่งแต่เคยสำรวมเจ็ดสดายเลยปฏิได้หายมาโลกนักคณะกรรมการโยชรอกไปเยอะก็นั่งจับจัดใจเถื่อไอ้มอมตอมมูลมูลตอดตีดปันแต่แล้วนั่งมอมตอมแต่หายไปนะเคยจะเรียงนั่งไปเมียนเตยนะกราพีกันไล่เด็กเกี่ยมบาสนั่งกับพงตรุกตรายหนึ่งแล้วไอ้บาทชมเรียนจีบการพิมพ์สมัยนี้บานแต่ปีเนี่ยนั้นก็บานบอกคุณครูตุ้มไรเพลาบานเจียงเปียกันดาลหายก็นั่งดำโกนเจตามบันล็อกเตียมือเตียมือเตียนั้นบานประมวลมากันไล่ง่ายประมวลโลประมวลเตียบานสารบองมือเตียมนั้นคณะบัสนาจีคณะกรรมการโยชรอก็เพื่อบังโยชรอเตียังอายแปรปรันบานมันตอนจะกระซูมตอนจะทมอยเทบาทตอนจะชูชูเชียดานดานเต๋อก็เวียนหนึ่งสะสมอย่างนาอย่างนาก็สมไปตาช่วยพองบาทช่วยพิจารณาช่วยกัดสิกได้สำหรับการไอบานฉับหรอฮะปุ๊บปุ๊บตอนอายุจะมาเนิ่มหัดเมียนแต่ปนังเตสมอาคุณหายก็สมอาคุณจะปวดสมาจิตทำไมเมียนลูกเอี้ยยีโชมาเจียสมาจิตทำไมมาลูกบ้านบังมาปอนใบรอยดลาหายก็นึ่งสมาชิกใหม่มวยเตี้ยเมียนรวมเจียสตรีปีรูปมาปีรอดวิจิญญาไอ้ใส่บ้านโจลเจียสมาชิกผมแทนตอนบังอะไรเต๋อใส่มาลินเคทนั่นในกรองอเลซานเดรียรอดวิจิญญามาบ้านจำพวกสมาชิกทำไมก็ยึดเกี่ยมบ้านในแต่ตัวบ้านในกว่ามันตอนเราไม่ปอนเตะมาจริงจังบ้านไม่ปอนเนี้ยคือไม่ปอนเนี้ยเมื่อตามทางสมาคมได้ไปทมเทนอย่างนี้โดยจะมันซ้อมซักมายังรบแซนเนี้ยนู่นเลยสกัดลบมาเนี่ยโดยเจียนกว่านู่นเลยมาก็ปอนแต่มาปอนเนี้ยนี่ไปครบจำนวนแต่ทางสองเตะบ้านนู่นเลยได้นี่มามันเสนาเจียเมียนลงเนี้ยนาตีโจลเจียนมาเทียนยังก็นึงปึงริ้งตึกได้บ่อยยังบ้านต่อแต่ตีสมอาคุณสมจุนโปสอบสาธกาฉลามถวายนี้ดาวลูกเนี่ยถึงหลายมานประกอบดาวสกเรย์ซับสกเรย์จำเรินดาวราบต่อเรียงเตาสกเรย์ริการบอกจำบาทสมจบตรมแต่ปนะจำบาทเอาซึมประเทียนจากกุมเริงโกริกาจุนสนับปีติกรองเราแลนด์รอดนอตไกลนะสหรัฐอเมริ